저 멀리 산 너머로 해가 천천히 기울어 갑니다. 가을 하늘은 높고 구름은 천천히 흘러갑니다. 바람이 불어오면 나뭇잎들이 하나둘 땅으로 내려앉습니다. 하루가 저물고 또 하나의 계절이 지나갑니다. 나무는 가을이 오면 스스로 잎을 떨굽니다. 붙잡지 않습니다. 아쉬워하지도 않습니다. 그저 때가 되면 놓아줍니다. 봄에 피었던 꽃도 여름에 무성했던 잎도 가을이 오면 조용히 떠나보냅니다. 그것이 자연의 이치입니다. 우리 인생도 그런 것이 아닐까요? 젊었을 때는 많은 것을 붙잡고 살았습니다. 이것도 놓치지 않으려 하고 저것도 가지려 하고 그렇게 손에 가득 쥐고 살았습니다. 하지만 나이가 들면서 조금씩 알게 됩니다. 진짜 중요한 것은 얼마나 많이 가졌느냐가 아니라 얼마나 편안한 마음으로 살아가느냐는 것을요. 오늘 밤은 무소유와 행복에 대한 이야기, 그리고 나이 들수록 가벼워지는 삶에 대해 함께 들어봅니다. 지금 이 순간 아무것도 애쓰지 않아도 됩니다. 숨을 천천히 내쉬며 편안히 들어보세요. 창밖을 보면 저녁 노을이 조용히 번져갑니다. 하루가 이렇게 저물어 갑니다. 그 저녁 빛처럼 우리 마음도 천천히 고요해집니다. 요즘 사람들은 예전보다 훨씬 많은 것을 가지고 삽니다. 우리가 젊었을 때는 텔레비전 하나 갖기도 어려웠습니다. 온 동네가 모여서 한 집 텔레비전을 함께 보던 시절이었습니다. 냉장고 없이 살았고 전화기 하나 집에 들여놓으려면 몇 년을 기다렸습니다. 겨울에는 연탄불 피워서 방 하나만 따뜻하게 하고 온 식구가 그 방에서 모여 잤습니다. 그런데 지금은 집안에 물건이 넘쳐납니다. 옷장에는 입지 않는 옷이 가득하고 서랍에는 쓰지 않는 물건들이 쌓여만 갑니다. 부엌에는 한 번 쓰고 만 그릇들, 언젠가 쓸 거라고 사놓은 조리기구들이 자리만 차지합니다. 거실 한쪽에는 건강기구들이 놓여 있고 방 한쪽에는 정리하지 못한 짐들이 쌓여 있습니다. 이상한 것은 그렇게 많이 가졌는데 마음은 더 바빠졌다는 것입니다. 더 불안하고 더 걱정되고 더 채워지지 않는 허전함이 있습니다. 시장에 가도 이것저것 사고 싶고 텔레비전 홈쇼핑을 보면 저것도 필요할 것 같고 그렇게 자꾸 물건이 늘어납니다. 그런데 막상 집에 가져오면 한두 번 쓰다가 구석에 쌓아둡니다. 왜 그럴까요? 부처님은 오래전에 이미 이 마음을 보셨습니다. 가진 것이 많아서가 아니라 붙잡는 마음이 많아질수록 행복은 멀어진다는 것을요. 물건이 많아서 불행한 것이 아닙니다. 그 물건에 마음이 묶여서 지켜야 하고 잃을까봐 불안해서 그것이 괴로운 것입니다. 집이 있으면 집값이 떨어질까봐 걱정하고 저축이 있으면 물가가 오를까봐 불안하고 물건이 있으면 고장 날까봐 신경 쓰입니다. 가진 것이 많을수록 신경 쓸 일도 많아지고 관리해야 할 것도 많아지고 그것이 우리를 더 바쁘게 만듭니다. 예전에는 가진 것이 적었지만 오히려 마음이 가벼웠습니다. 보리밥 한 그릇, 된장국 한 그릇, 그것만 있어도 감사했습니다. 이웃집에서
김치 한 포기 나눠주면 그것이 큰 기쁨이었습니다. 지금은 냉장고에 반찬이 가득한데도 뭘 먹을지 고민만 합니다. 무소유는 아무것도 가지지 말라는 말이 아닙니다. 다 버리고 절에 들어가라는 말도 아닙니다. 불필요한 짐을 마음에서 내려놓는 연습입니다. 집안을 정리하듯 마음도 정리하는 것입니다. 정말 필요한 것과 그냥 있는 것을 구분하는 것입니다. 매일 쓰는 것과 언젠가 쓸 거라고 쌓아둔 것을 나누는 것입니다. 그렇게 하나씩 덜어내다 보면 마음도 함께 가벼워집니다. 숨을 한번 천천히 내쉬어 보세요. 어깨에 힘을 빼고 턱의 긴장도 풀어보세요. 사람들은 무소유라는 말을 들으면 부족함을 떠올립니다. 가난하게 사는 것, 불편하게 사는 것, 남들보다 못 사는 것, 그렇게 생각합니다. 하지만 부처님의 무소유는 부족이 아니라 자유에 대한 이야기입니다. 우리 세대는 없는 것 투성이었습니다. 보리밥에 된장국, 그것만 있어도 감사했던 시절이 있었습니다. 고무신 한 켤레를, 여름 내내 신고 옷 한 벌을 몇 년씩 입었습니다. 겨울 내복은 형이 입던 것을 동생이 물려받고 또 그 동생이 막내에게 물려줬습니다. 그런데 신기하게도 그때가 지금보다 더 가볍게 느껴질 때가 있습니다. 가진 것이 적었지만 걱정도 적었습니다. 없는 것에 대한 아쉬움은 있었어도 있는 것을 지켜야 한다는 무게는 없었습니다. 이웃집도 우리 집만큼 가난했으니까 비교할 일도 없었습니다. 다들 보리밥 먹고, 다들 누더기 옷 입고, 다들 맨발로 뛰어다니니까 부끄러울 것도 없었습니다. 지금은 어떻습니까? 집도 있고, 저축도 있고, 자식도 다 키웠는데 마음은 더 무겁습니다. 집값이 떨어질까봐, 저축한 돈이 부족할까봐, 자식들이 잘 사나 계속 걱정됩니다. 옆집은 새 차를 샀는데 우리는 아직 옛날 차고 친구는 여행을 다니는데 우리는 돈이 아까워 못 가고 그렇게 비교하며 마음이 불편해집니다. 친구 만나면 손주 자랑, 자식 자랑 하는데 우리 애는 아직 결혼도 안 했다고 작아지는 마음도 듭니다. 가진 것이 많아질수록 지켜야 할 것도 많아지고 잃을까봐 불안해하고 남들과 비교하게 됩니다. 저 집은 더 크고 저 사람은 더 많이 모았고 저 집 손주는 더 똑똑하고 그렇게 비교하며 마음이 불편해집니다. 아침에 일어나서 이웃집 대문 앞에 새 차가 서 있으면 괜히 마음이 씁쓸해집니다. 우리도 저만큼 잘 살아야 하는데 그런 생각이 듭니다. 저녁에 산책 나가면 새로 지은 아파트를 보며 우리 집은 낡았다는 생각에 괜히 한숨이 나옵니다. 무소유란 가진 것을 버리라는 말이 아닙니다. 그것에 매이지 말라는 말입니다. 손에 쥐고 있어도 마음은 놓을 수 있을 때 비로소 자유로워집니다. 집이 있어도 집에 매이지 않고 돈이 있어도 돈에 흔들리지 않는 것, 그것이 진짜 무소유입니다. 시장에 가서 배추 한 포기 살 때 값을 깎으려고 30분씩 실랑이 하는 것, 그것이 아끼는 것이 아닙니다. 그것은 돈에 매인 것입니다. 반대로 배추 한 포기 사면서 장사하시는 분도 힘드시겠구나 생각하며
편안히 값을 주는 것, 그것이 자유로운 것입니다. 옷을 살 때도 남들 눈치 보지 않고 내가 편한 것, 내게 맞는 것, 고르는 것, 비싸서 좋은 것이 아니라 내게 맞아서 좋은 것, 고르는 것, 그것이 자유입니다. 손주가 놀러 왔을 때 비싼 장난감 사주려고 무리하는 것이 아니라 함께 시간 보내주는 것, 그것이 진짜 사랑이고 자유입니다. 숨을 천천히 내쉬어 보세요. 지금 손에 무엇을 쥐고 계신가요? 그것을 조금 놓아보세요. 우리는 물건뿐 아니라 사람에게도 집착합니다. 자식이 잘 되길 바라는 마음, 손주가 건강하길 바라는 마음, 그 마음이 사랑이지만 때로는 집착이 됩니다. 자식이 내 뜻대로 살아주길 바라고 손주가 내가 원하는 모습이길 기대합니다. 그런데 생각대로 되지 않으면 마음이 불편해집니다. 명절에 자식이 처가 먼저 간다고 하면 서운해집니다. 우리가 낳아서 키웠는데 우리를 먼저 생각해야 하는 거 아닌가? 그런 마음이 듭니다. 손주가 놀러와서 할머니, 할아버지보다 핸드폰만 보고 있으면 섭섭합니다. 우리 때는 어른 앞에서 그러지 않았는데 요즘 애들은 버릇이 없다고 생각합니다. 자식이 전화를 자주 안 하면 우리를 잊고 사는 건가 싶어 마음이 아픕니다. 왜 전화를 안 하나? 왜 자주 안 오나? 왜 내 말을 안 듣나? 그렇게 서운해하고 섭섭해하고 괴로워합니다. 밤에 잠들기 전 자식 생각에 한숨 쉬는 날도 있습니다. 내가 뭘 잘못했나? 어디서부터 잘못 키운 건가? 그런 생각에 밤을 뜬 눈으로 보냅니다. 과거에도 집착합니다. 예전에는 이랬는데, 젊었을 때는 저랬는데, 그때가 좋았는데, 그렇게 과거를 붙잡고 놓지 못합니다. 친구들 만나면 옛날 이야기만 합니다. 우리 젊었을 때는 말이야. 그때는 정말 좋았지. 지금 젊은 애들은 우리처럼 고생을 모른다고 그렇게 과거에 머물러 있습니다. 거울을 볼 때마다 늙은 얼굴이 낯설고 예전의 내 모습을 그리워합니다. 젊었을 때는 날씬했는데 건강했는데 그런 생각에 지금의 나를 받아들이지 못합니다. 미래에도 집착합니다. 건강이 나빠질까봐, 돈이 떨어질까봐, 혼자 남겨질까봐, 아직 오지도 않은 일을 미리 걱정하며 잠 못 이룹니다. 약 먹는 시간이 조금만 늦어져도 큰일 날 것 같고, 몸 어디가 조금만 아파도 큰 병이 온 것 같아 불안합니다. 통장 잔고를 하루에 몇 번씩 확인하며 이 돈으로 앞으로 얼마나 살 수 있을까 계산합니다. 배우자가 조금만 늦게 들어와도 무슨 일 있나 걱정되고 전화 안 받으면 큰일 난 줄 압니다. 부처님은 집착을 죄라고 하지 않으셨습니다. 그저 고통의 원인이라고 하셨습니다. 놓지 못해서 괴로운 것이지 못 가져서 괴로운 것은 아닙니다. 자식이 없어서 괴로운 것이 아니라 자식이 내 뜻대로 안 되어서 괴로운 것입니다. 돈이 없어서 괴로운 것이 아니라 돈이 줄어들까봐 불안해서 괴로운 것입니다. 젊음이 없어서 괴로운 것이 아니라 예전의 나를 놓지 못해서 괴로운 것입니다. 이 모든 것이 삶을 무겁게 만듭니다.
아침에 일어나서 오늘 하루도 걱정으로 시작하고 저녁에 잠들 때도 걱정으로 눕습니다. 그러면 하루하루가 무겁고 피곤합니다. 우리도 그런 날이 있지요. 하루 종일 누군가 생각에 마음이 불편하거나 아직 일어나지도 않은 일을 걱정하느라 밤을 뜬 눈으로 보낸 적, 그것이 집착입니다. 숨을 고요히 내쉬어 보세요. 지금 이 순간만 느껴보세요. 나이가 들수록 삶은 복잡해질 필요가 없습니다. 오히려 단순해져야 합니다. 줄일 것은 물건이 아니라 생각과 비교입니다. 젊었을 때는 이것도 해야 하고 저것도 가져야 하고 남들처럼 살아야 한다고 생각했습니다. 그래서 바쁘게 살았습니다. 아침 일찍 일어나서 시장 가고 밭일하고 자식들 밥 차려주고 빨래하고 청소하고 그렇게 하루 종일 쉴 틈 없이 일했습니다. 저녁에는 자식들 공부 봐주고 밤늦게까지 바느질하고 다음날 또 새벽같이 일어났습니다. 평생을 그렇게 달려왔습니다. 일하고 모으고 자식 키우고 그렇게 평생을 달려왔습니다. 이제는 그만 멈춰도 됩니다. 더 이상 무언가를 증명할 필요도 없고 남들과 비교할 필요도 없습니다. 이만하면 충분하다는 마음, 오늘 하루면 괜찮다는 마음, 이 단순함이 행복의 바탕입니다. 아침에 눈을 뜨고 창밖을 보며 오늘 날씨가 어떤가 느껴봅니다. 서두르지 않고 천천히 일어나 세수하고 따뜻한 물 한 잔 마십니다. 밥을 먹고 설거지하고 마당에 나가 화분에 물 줍니다. 작은 꽃이 피어 있으면 그것을 보며 잠깐 서 있습니다. 그것만으로도 하루가 충분합니다. 특별한 일이 없어도 괜찮습니다. 매일 똑같은 하루를 살아도 괜찮습니다. 햇볕을 쬐고 바람을 쐬고 밤에 잠자리에 누울 수 있다면 그것으로 충분합니다. 부처님의 지혜는 더 가지라고 하지 않습니다. 덜 붙잡으라고 말합니다. 집 안에 있는 물건도 조금씩 줄여보세요. 옷장을 열어보면 몇 년째 안 입는 옷이 가득합니다. 언젠가 입겠지 하고 걸어둔 옷, 아까워서 버리지 못한 옷, 그것을 하나씩 정리해 보세요. 필요한 사람에게 주거나 정말 안 입을 옷은 버리세요. 서랍 속 쌓아둔 물건들도 마찬가지입니다. 언젠가 쓸 거라고 모아둔 것들, 아깝다고 쌓아둔 것들, 지난 몇 년간 한 번도 안 썼다면 앞으로도 안 씁니다. 그것을 하나씩 정리하면 집도 넓어지고 마음도 함께 가벼워집니다. 사람 관계도 마찬가지입니다. 억지로 만나야 하는 사람, 만나면 피곤한 사람, 만날 때마다 자랑만 하는 사람, 만날 때마다 비교하게 되는 사람, 그런 관계도 조용히 정리해도 됩니다. 나이 들면 주변이 좁아지는 것이 자연스러운 일입니다. 그것을 외로움이라고 생각하지 마세요. 편안함이라고 생각하세요. 진짜 소중한 사람 몇 명, 진짜 필요한 것 몇 가지, 그것만 있으면 이 인생은 충분합니다. 저녁 산책할 때 함께 걸을 사람, 차 한잔하며
이야기 나눌 사람, 그 몇 명이면 충분합니다. 매일 입는 옷 몇 벌, 매일 쓰는 그릇 몇 개, 편히 잘 수 있는 이불, 그것이면 충분합니다. 숨을 또 한 번 천천히 내쉬어 보세요. 우리는 종종 생각합니다. 이것만 더 있으면, 저것만 이루면 행복해질 거라고요. 젊었을 때는 돈만 좀 더 있으면, 집만 좀 더 크면, 자식만 잘 되면 행복할 거라고 생각했습니다. 그래서 평생 일했습니다. 새벽부터 밤늦게까지 쉬지 않고 일했습니다. 논밭에 나가서 허리 펴지 못하고 일했습니다. 겨울에 찬물에 손이 터져도 빨래하고 여름 더위에 땀 흘리며 일했습니다. 주말도 없이 명절도 없이 그렇게 일했습니다. 조금만 더 모으면 행복해질 거라고 생각했습니다. 그런데 이상합니다. 돈도 모았고 집도 있고 자식도 다 컸는데 행복은 여전히 저 멀리 있는 것 같습니다. 오히려 걱정이 더 많아졌습니다. 모아놓은 돈이 떨어질까봐, 집값이 떨어질까봐, 자식들이 힘들까봐, 가진 것이 많아지니 걱정도 함께 많아졌습니다. 부처님은 행복이 멀리 있지 않다고 하셨습니다. 다만 우리가 너무 많은 것으로 행복을 가려놓았을 뿐이라고요. 행복은 쌓아 올리는 것이 아니라 덜어내는 것에 가깝습니다. 걱정 하나, 기대 하나, 미움 하나, 비교 하나, 이것들이 줄어들 때 마음에는 자연스럽게 여백이 생깁니다. 그 여백이 행복이 머무는 자리입니다. 아침에 일어나 몸이 아프지 않으면 그것이 행복입니다. 일어나서 허리가 곧게 펴지고 무릎이 아프지 않고 화장실 갔다 오는데 불편하지 않으면 그것이 행복입니다. 밥을 먹을 수 있으면 그것이 행복입니다. 이가 성해서 무엇이든 씹을 수 있고 목이 잘 넘어가고 맛을 느낄 수 있으면 그것이 행복입니다. 오늘 하루 큰일 없이 지나가면 그것이 행복입니다. 아프지 않고 다치지 않고 근심 없이 하루를 보내면 그것이 행복입니다. 이렇게 작은 것들이 진짜 행복입니다. 그런데 우리는 이것을 당연하게 여기고 더 큰 것을 찾아 헤맵니다. 여행을 가야 하고 무언가 특별한 일이 있어요. 행복하다고 생각합니다. 손주가 1등하고 자식이 승진하고 친구들한테 부러움 사야 행복하다고 생각합니다. 하지만 진짜 행복은 일상 속에 있습니다. 창문 너머로 보이는 하늘, 마당에 핀 작은 꽃 한 송이, 따뜻한 차 한 잔, 저녁에 텔레비전 보다가 잠깐 졸았다가 깨는 것, 이불 속이 따뜻한 것, 옆에서 배우자가 자는 숨소리, 이런 것들이 진짜 행복입니다. 시장에 갔다가 아는 사람 만나서 잠깐 이야기 나누는 것, 동네 한 바퀴 산책하고 오는 것, 저녁에 자식한테서 전화 한 통 오는 것, 이런 것들이 진짜 행복입니다. 특별할 것 하나 없는 평범한 하루, 그런 하루가 계속 이어지는 것, 그것이 가장 큰 행복입니다. 숨을 천천히 내쉬어 보세요. 무소유의 핵심은
미래를 포기하는 것이 아닙니다. 지금 가진 것에 머무는 연습입니다. 우리는 늘 과거나 미래에 마음이 가 있습니다. 예전에는 좋았는데, 젊었을 때는 건강했는데, 그렇게 과거를 그리워하거나, 앞으로 어떻게 되나, 나중에 병들면 어쩌나, 그렇게 미래를 걱정합니다. 정작 지금 이 순간은 놓치고 맙니다. 아침에 일어나서도 오늘 할 일 걱정하고, 밥 먹으면서도 다른 생각하고, 산책하면서도 자식 걱정합니다. 밤에 잠자리에 누워서도 내일 일 걱정하고, 지난 일 후회하고, 그렇게 하루가 지나갑니다. 정작 지금 이 순간을 제대로 느끼지 못합니다. 부처님은 과거는 이미 지나갔고 미래는 아직 오지 않았으니 지금 이 순간에 머무르라고 하셨습니다. 지금 숨 쉬고 있음, 지금 앉아 있음, 지금 이 글을 듣고 있음, 지금 하루를 무사히 살고 있음. 이것만으로도 삶은 이미 충분합니다. 젊었을 때는 항상 앞을 보며 달렸습니다. 내일을 위해, 다음 달을 위해, 몇 년 후를 위해 열심히 살았습니다. 지금 힘들어도 나중에 잘 살려고 지금 참고 일했습니다. 자식들 대학 보내려고, 결혼시키려고, 집 마련해 주려고 지금을 희생했습니다. 그렇게 평생 미래를 위해 살았습니다. 하지만 이제는 오늘을 위해 살아도 됩니다. 내일 일은 내일 생각하면 됩니다. 지금 이 순간 숨이 편안하고 몸이 따뜻하고 마음이 고요하다면 그것으로 충분합니다. 부처님은 행복을 먼 곳에 두지 않으셨습니다. 언제나 지금 이 순간에 두셨습니다. 지금 이 자리에서 마음이 평안하다면 그것이 가장 큰 복입니다. 아침에 창문을 열고 바깥 공기를 마실 때 그 순간을 느껴보세요. 차가운 공기가 얼굴에 닿는 것, 새소리가 들리는 것, 해가 떠오르는 것, 그 순간에 머물러 보세요. 밥을 먹을 때도 그냥 밥만 먹어보세요. 텔레비전 끄고 생각 멈추고 그냥 밥 한 숟가락 입에 넣고 천천히 씹어보세요. 밥알의 단맛, 반찬의 짠맛, 김치의 아삭한 소리, 그것을 느끼며 먹어보세요. 산책할 때도 그냥 걷기만 해보세요. 자식 생각 말고, 돈 걱정 말고 그냥 한 걸음, 한 걸음 걸어보세요. 발바닥에 닿는 땅의 느낌, 바람이 얼굴을 스치는 느낌, 햇볕이 따뜻한 느낌, 그것만 느껴보세요. 오늘 밤 이 순간만 느껴보세요. 이불의 따뜻함, 방 안의 고요함, 천천히 들어오고 나가는 숨소리, 이것만으로도 이미 충분히 풍요로운 순간입니다. 숨을 고요히 내쉬어 보세요. 무소유의 끝에는 비움이 아니라 평온이 있습니다. 아무것도 없어도 괜찮은 마음, 있어도 흔들리지 않는 마음, 이 마음이 진짜 부유함입니다. 우리는 평생 무언가를 채우려고 살았습니다. 배고픔을 채우고, 가난을 채우고, 인정받고 싶은 마음을 채우려고 했습니다. 어렸을 때는 배가 고파서 밥만 배불리 먹으면 행복할 줄 알았습니다. 그래서 열심히 일해서
밥을 배불리 먹게 되었습니다. 그랬더니 이번에는 옷이 남루해서 좋은 옷만 입으면 행복할 줄 알았습니다. 좋은 옷을 입게 되니 이번에는 집이 작아서 큰 집에 살면 행복할 줄 알았습니다. 그렇게 평생 하나씩 채워왔습니다. 그런데 신기하게도 채우면 채울수록 더 허전했습니다. 하나를 채우면 또 다른 것이 보이고 그것을 채우면 또 다른 것이 부족해 보였습니다. 끝이 없었습니다. 이제는 알 것 같습니다. 진짜 채워야 할 것은 밖이 아니라는 것을요. 마음이 평온하면 많이 가지지 않아도 부족함이 없습니다. 마음이 불안하면 아무리 많이 가져도 늘 부족합니다. 부처님은 마음의 평온이 가장 큰 재산이라고 하셨습니다. 돈도, 명예도, 건강도 모두 중요하지만 마음이 편안하지 않으면 아무 소용이 없습니다. 돈이 많아도 밤에 잠 못 자면 불행합니다. 건강해도 마음이 불안하면 괴롭습니다. 반대로 많이 가지지 못했어도 마음이 평온하다면 그것으로 충분합니다. 작은 집에 살아도 마음이 편안하면 행복합니다. 돈이 많지 않아도 마음이 평온하면 만족합니다. 평온한 마음으로 아침에 일어나고 평온한 마음으로 밥을 먹고 평온한 마음으로 하루를 보내고 평온한 마음으로 잠자리에 누우면 그것이 가장 큰 행복입니다. 이웃집이 우리보다 잘 살아도 마음이 흔들리지 않고 자식이 내 뜻대로 안 해도 마음이 불편하지 않고 내일 어떻게 될지 몰라도 마음이 불안하지 않으면 그것이 진짜 부유함입니다. 오늘 하루 조금 덜 붙잡고 조금 더 가볍게 살아보세요. 자식 걱정 조금 내려놓고 돈 걱정 조금 내려놓고 건강 걱정도 조금 내려놓으세요. 이웃과 비교하지 말고 과거를 그리워하지 말고 미래를 두려워하지 마세요. 지금 이 순간 숨 쉬고 있는 것, 밥 먹을 수 있는 것, 걸을 수 있는 것, 잠들 수 있는 것, 그것이면 이 인생은 이미 충분히 잘 가고 있습니다. 숨을 천천히 내쉬어 보세요. 산 너머 해가 완전히 넘어갔습니다. 하늘은 짙은 남색으로 물들어갑니다. 별 하나 둘 나타나기 시작합니다. 하루가 저물고 밤이 찾아왔습니다. 나무는 오늘도 조용히 서 있고 바람은 여전히 불어옵니다. 달이 떠오르고 세상이 고요해집니다. 모든 것이 제자리에서 제 할 일을 하며 흘러갑니다. 우리 인생도 그런 것입니다. 애쓰지 않아도 붙잡지 않아도 이미 잘 흘러가고 있습니다. 봄에는 꽃이 피고 여름에는 잎이 무성하고 가을에는 열매가 있고 겨울에는 눈이 내립니다. 누가 시키지 않아도 누가 걱정하지 않아도 계절은 흘러가고 세상은 돌아갑니다. 우리 삶도 그렇게 흘러갑니다. 평생 자식 키우고 일하고 살림하느라 고생 많으셨습니다. 새벽부터 밤늦게까지 쉴 틈 없이 달려오셨습니다. 이제는 조금 쉬셔도 됩니다. 더 이상 무엇을 증명하지 않아도 되고
무엇을 채우지 않아도 됩니다. 지금 이대로 충분합니다. 이미 충분히 잘 살아오셨습니다. 모자란 것이 있었다 해도 그것은 누구나 마찬가지입니다. 완벽한 인생은 없습니다. 완벽한 부모도 완벽한 자식도 없습니다. 그냥 서로 최선을 다하며 살아온 것, 그것으로 충분합니다. 오늘 밤은 그 모든 것을 조금 내려놓고 편히 쉬셔도 괜찮습니다. 평생 짊어진 무거운 짐, 오늘 밤만큼은 내려놓으셔도 됩니다. 숨이 다시 천천히 고요해집니다. 들어오고 나갑니다. 들어오고 나갑니다. 바람처럼, 물처럼 그렇게 흘러갑니다. 지금 이 순간 아무것도 하지 않아도 괜찮습니다. 생각도 내려놓고, 걱정도 내려놓고, 그냥 이대로 있어도 됩니다. 몸이 무겁습니다. 편안하게 무겁습니다. 이불이 따뜻합니다. 방 안이 고요합니다. 천천히 잠이 옵니다. 그 잠 속에서 평생의 피로가 조금씩 풀려갑니다. 오늘 하루 수고하셨습니다. 내일도 괜찮을 것입니다. 지금 이 순간 모든 것이 괜찮습니다. 천천히, 고요히